다 왔는데 자 나가세요 나가세요 제가 봤을 땐 약간 세호 형이 응원을 안 해주셔가지고 조세호 때문이에요? 승호씨 누나 있어요? 누나 있어요? 없습니다 없으면 말고 여동생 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 있어? 남동생 있습니다 땡그런다 천하우 화이팅! 감사합니다 천둥범계 화이팅 이상한 뽀빠이 감사드리고요 땡그러네 자 다시 이제 안승호와 천명훈입니다 승호군 준비됐죠? 네 어 근데? 자 롤레 돌려주세요 멈춰! 장기와 얼굴 대풍문으로 들었어 아 저 이 노래 좋아해요 그대 없는 나날들이 그 얼마나 외로웠나 멀리 있는 그대 생각 이 밤 따라 길어지네 하얀 얼굴 그리울 때 내 모습에 그려보면 우리 다시 만날 날을 손꼽으며 기다렸네 후 후 후 문문으로 들었어 그대에게 애인 생겼다는 그 말을 후 후 후 문문으로 들었어 내 마음은 서러워 나는 울고 말았네 살아 있네 og石 선경 들어오세요. 자 두 분 갈게요. 멈춰. 늘 함께 있어 소중한 걸 몰랐던 거죠. 언제나 나와 함께 있어준 소중한 사람들을. 가끔씩 내가 지쳐 혼자라 느낄 때 언제나 내게 힘이 돼 준 사람들을 잊고 이제는 힘들어도 지쳐도 쓰러지지 말고 당신의 내일을 생각하며 일어나요. 사업에 실패했어 사랑에 실패했어 그 어떤 것도 당신 쓰러뜨릴 순 없어 알고 있죠. 세상엔 당신 혼자가 아니란 것 지저앉아 슬펀만 하고 있을 때가 아니란 거 아는 것 우리 모두 일어나요 모두 함께. 다 함께 손을 잡아요. 그리고 하늘을 봐요. 우리가 함께 만든 세상을 하늘에 그려봐요. 눈이 부시죠. 너무 아름답죠. 마저 잡은 두 손으로 우리 모두 함께 만들어가요. 워워우 베이베. 앰블렛. 승헌. 나가세요. 이게 다섯 명 형님들. 그러니까 지금 대단한 거예요. 제가 랩 담당이 아니다 보니까 죄송합니다. 대단한 거 아니 대단한 거예요. 심지어 우리 토니는 이 노래를 몰라요. 해보더니. 저기요 안승호 씨. 네. 본인이 본인 노래 모르면 어떡합니까. 아 이건 제 노래라기보다. 네. H.O.C 노래예요. 저는 파트를 불렀기 때문에. 어디 파트요. 다른 부분도 잘 몰라요. 하나 둘 셋 넷. 다 함께. 아니 넷까지 하니까 안 되잖아요. 하나 둘 셋만 해주세요. 셋만. 하나 둘 셋. 다 함께 손을 잡아요. 그리고 하늘을 봐요. 우리가 나나나나나. 하늘을 그려봐요. 할게요. 멈춰. 은퇴틀 책임져. 추억의 노래. 추억의 노래예요. 이거 앞에 랩도 맞춰야 되나? 아니 타이럴. 랩을 잘 모르는데. 세계적인 작곡가 됐어요. 유권이 형. 랩은 회사 랩은 회사 랩은 회사 랩은 회사 책임져 전부 다 책임져 정말 말도 안 되게 됐어 이렇게 될 줄은 누구도 몰랐어 폐인이 돼버린 날 책 책 책 책 책 책임져 너 혼자 행복하면 슬퍼져 아무것도 난 할 수가 없어 제발 내 인생 책임져 우연히